보시면 따라 올라오는 것 같으면서도 지들끼리 일로 쪼개주고 절로 쪼개주고 하니까요. 뭐 뚜껑 덮어두시고 그냥 보셔도 되고, 아니면 뚜껑 열고 이렇게 상태 보시면서 먹을 때 집어주세요. 그리고 가보세요. 이거 섞은다. 생각보다 맞아 양념이 없어. 양념이 있어. 이게 골고루 퍼뜨려 주세요. 형 맞네 이게. 조심. 보시면서 자세 떴다 그러시면 보시면 되고요. 이거 밑에 이제 타이머가 있어가지고 맞춰주실 거예요. 공장은 그냥 타이머, 버튼 이거밖에 없는 거잖아요? 귀여운데.